합시다. 예수님이 좋은 것. 예수님이 좋은 것 어떡합니까? 예수님이 좋은 것 어떡합니까? 다시 한번 고백합시다. 예수님이 좋은 것. 예수님이 좋은 것 어떡합니까? 예수님이 좋은 것 어떡합니까? 세상에 어떤 것도 이길 수 없네. 예수님이 좋은 것 어떡합니까? 예수님이 좋은 것. 예수님이 좋은 것 어떡합니까? 예수님이 좋은 것 어떡합니까? 나의 십자가를 십자가를 지신 예수님 예수님이 좋은 것 어떡합니까? 처음부터 다시 한번 고백합시다. 예수님이 좋은 것 어떡합니까? 예수님이 좋은 것 어떡합니까? 세상에 어떤 것도 이길 수 없네. 예수님이 좋은 것 어떡합니까? 예수님이 좋은 걸 어떡합니까? 예수님이 좋은 것 어떡합니까? 예수님이 좋은 것 어떡합니까? 나의 십자가를 십자가를 지신 예수님이 좋은 것 어떡합니까? 세상에 어떤 것도 이길 수 없네. 예수님이 좋은 것 어떡합니까? 나의 십자가를 십자가를 지신 예수님이 좋은 것 어떡합니까? 마지막으로 세상에 어떤 것도 이길 수 없네. 예수님이 좋은 것 어떡합니까? 예수님이 좋으십니까? 그렇습니다, 여러분. 그 주님이 우리를 위해 자신의 생명을 내어주셨습니다. 이 시간 그 주님께 감사와 기쁨의 박수로 함께 우리 감사함으로 찬양을 드리며 고백하겠습니다. 여호와를 지거리는가 기쁨으로 주께 나가리 여호와 하나님 주의 백성 그를 지으면이라
그 주님의 회복과 은혜를 누리는 우리 유라소망교회가 되어지기를 소망합니다. 우리가 그 주님을 위해 내가 주인 삼았던 모든 것들을 내려놓고 오직 주님만 섬기며 주님만 사랑하겠다고 고백합시다. 내가 주인 삼은 모든 것 내려놓고 내 주 대신 주 앞에 나가 내가 사랑했던 모든 것 내려놓고 주님
주님보다 귀한 분이 없는 줄 믿습니다. 우리의 입술로 고백하며